สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกันคลิปนี้ เว้าถึงเรื่องน้ำท่วมทางภาคใต้ก่อนละกันเนาะพี่น้อง แต่ว่าเสียงที่พี่น้องได้ยินกึกกึกกักกักอยู่ตอนนี้ เป็นเสียงที่ทาง อบต. เพิ่นกำลังมาวางท่อระบายน้ำ วางท่อระบายน้ำหน้าบ้านสาวน้ำยืนนะคะ พี่น้อง ก็คือซอยเข้าบ้านค่ะ ยาวออกไปทางปากซอย ก็จะมีเสียงกึกกึกกักกัก เป็นเสียงเครื่องจักรกำลังทำงานเด้อค่ะ พี่น้องเด้อ นี่ละ อันถ้าบ่วางท่อระบายน้ำก็สิมีปัญหา เพราะฉะนั้นตอนนี้เพิ่นกำลังวางท่อระบายน้ำอยู่ เพราะว่าก่อนหน้านี้เวลาฝนตกพี่น้อง เวลาฝนตกจะมีน้ำขัง น้ำระบายบ่ทันน่ะนะคะ เวลาฝนตกหนักๆ ก็จะเป็นปัญหาว่าซอยนี้น้ำท่วมจั่งซี้ เพราะฉะนั้นเพิ่นก็กำลังทำงานอยู่นะคะ ส่วนเว้าถึงทางภาคใต้ ก่อนอื่นขอส่งกำลังใจถึงพี่น้องทางภาคใต้นะคะ คือสิ่งที่เฮ็ดได้ตอนนี้ก็คือซอยกันคนละไม้คนละมือ ซอยกันเนาะ บ่ว่าจะซอยในส่วนใดก็ให้ซอยกัน ซอยเรื่องกำลังบ่ได้ก็ให้ซอยกำลังทรัพย์ ซอยเรื่องกำลังทรัพย์บ่ได้ก็ให้ซอยกำลังแฮงใจแฮงกาย คือว่านะคะพี่น้อง ซึ่งเห็นภาพความเสียหาย รู้สึกว่าทางหาดใหญ่นี่หนัก หนัก หนักแฮงเนาะพี่น้อง หนักแฮงในรอบ 300 ปีเพิ่นว่านะคะ บ่เคยหนักปานนี้จักเทื่อว่าซั่น พี่น้องเอ้ย หาดใหญ่ สงขลาเนาะ หลายพื้นที่ หลายจังหวัดเด้ บ่แม่นแค่สงขลา พัทลุง สตูล เท่าที่เบิ่งนะคะ ก็ยังมีอีกหลายพื้นที่เลยทีเดียวที่ต้องการความช่วยเหลือตอนนี้ แล้วก็เจอน้ำท่วมหนักในตอนนี้ เห็นภาพเนาะ เห็นภาพลางเทื่อนั่น แบบคนนั่งอยู่เทิงหลังคาบ้าน ออกมาบ่ได้ มีลูกน้อย มีผู้เฒ่าผู้แก่ มีการสูญเสียเกิดขึ้น มีการสูญเสียชีวิตทรัพย์สินนะคะ อย่างมากมายเลยทีเดียว ขอส่งกำลังใจนะคะ ขอส่งกำลังใจแล้วก็พี่น้องเนาะ ผู้ที่อยากจะร่วมด้วยช่วยกัน ตอนนี้มีช่องทางของการรับบริจาคเพื่อที่จะให้ความช่วยเหลือทางภาคใต้ พี่น้องก็เบิ่งหน่วยงาน เบิ่งองค์กรที่เฮามั่นใจไว้ใจนั่นล่ะพี่น้อง แล้วก็ตามกำลังเฮา ตามกำลังเฮาที่จะซอยพี่น้องทางภาคใต้ได้ พี่น้องก็เฮ็ดไปตามกำลังนะคะพี่น้อง แต่ก็เห็นอินฟลูหลายท่าน พี่น้องคะ เห็นคนดัง ศิลปินคนดังนะคะ เพิ่นก็ร่วมด้วยช่วยกันลงไปแล้วตอนนี้นะคะ หลายหน่วยงานเลยทีเดียว เห็นคลิปคุณเปิ้ลนาคอนจั่งซี้เนาะพี่น้องเนาะ มื้อคืนนี่ เพิ่นถึงกับน้ำตาไหลเลยทีเดียวนะ คือแบบคนขอความช่วยเหลือพี่น้อง ติดอยู่ตามอาคารบ้านเรือนต่างๆ น่ะ มีแต่ฮ้องแบบ "ช่วยด้วย ช่วยด้วยค่ะ ช่วยด้วยค่ะ ช่วยด้วยครับ" แบบเสียงก้องมาจั่งซี้ แบบเฮาเห็นแล้วมันสะเทือนใจพี่น้อง น้ำตาไหลว่าซั่นเถาะ แบบมันสะเทือนใจ ลาวก็ไห้เด้มื้อคืนนี่ ลาวก็ไห้ แต่ว่าตอนนี้เท่าที่เห็นเนี่ยก็จะมีน้องเจนนี่จั่งซี้เนาะ ได้หมดถ้าสดชื่น เพิ่นก็จะมีรถบรรทุกข้าวสารลงไปเป็นหมื่นกิโลเลยนะคะพี่น้อง เห็นว่าสามคันรถจั่งซี้เนาะ หน่วยงานต่างๆ ก็เริ่มลงไป แล้วก็แบบในส่วนของทหาร เพิ่นก็มีรถทหารเข้าไปในพื้นที่เนาะ เข้าไปให้ความช่วยเหลือนะคะ เรือจักรีนฤเบศรนะคะ เรือจักรีนฤเบศรนะคะ ก็ไปแล้วค่ะพี่น้องนะ กำลังเคลื่อนไปที่จะให้ความช่วยเหลือพี่น้องทางภาคใต้ แล้วก็มีหน่วยงานอาสาสมัครองค์กรต่างๆ กำลังเดินทาง กำลังอยู่ในช่วงของการช่วยเหลือนะคะ ผู้เดินทางก็มี ผู้ที่ฮอดพื้นที่แล้ว กำลังเข้าให้ความช่วยเหลือ แต่ได้ยินว่าน้ำแฮง น้ำสูง แบบสูง 2-3 เมตรจั่งซี้พี่น้องคะ เห็นว่าเรือเนาะ เรือขนาดว่าเจ็ตสกียังเข้าบ่ได้เลยจั่งซี้นะพี่น้อง ก็ส่งกำลังใจเนาะ ขอให้พี่น้องทางภาคใต้ ขอให้พี่น้องที่กำลังอยู่ในสถานการณ์น้ำท่วมในตอนนี้ปลอดภัยสู่ผู้สู่คนละกันนะคะ ก็ส่งกำลังใจแล้วก็บอกพี่น้องเฮา ผู้ที่จะร่วมด้วยช่วยกัน พี่น้อง ผู้ที่จะซอยกัน คือหลายคนอาจจะซอยกำลังทรัพย์ได้ เฮากะตามกำลังแม่นบ่ล่ะคะพี่น้อง หาช่องทางที่พี่น้องสะดวก ที่พี่น้องมั่นใจได้ว่า คือน้ำใจเฮาเล็กๆ น้อยๆ อาจจะนิด เล็กๆ น้อยๆ แต่ให้มั่นใจว่าน้ำใจของเฮาสิไปฮอดพี่น้องจั่งซี้นะพี่น้อง ก็คือหาช่องทางที่เฮามั่นใจเด้อค่ะพี่น้องเด้อ ว่าเฮาจะได้ซอยพี่น้อง พี่น้องทางภาคใต้ไปนำกัน ก็มีทั้งคนไทย มีทั้งอาจจะมีชาวต่างชาตินั่นแหละพี่น้อง ที่เพิ่นอยู่ในพื้นที่หม่องหั้นแม่นบ่ ก็บ่ว่าแค่ว่าคนไทยบ่ถิ่มกันล่ะพี่น้อง ก็คือทุกคนนั่นแหละ เกิดมาเป็นคนก็บ่ถิ่มกันนะคะ นี่คือคนนำกัน เคยได้ยินก้อง ห้วยไร่เว้าน่ะเนาะ แบบมันคือสุดๆ แล้วพี่น้อง เฮาคือคนนำกัน ใส่คำนี้ เฮาคือคนนำกัน เพราะฉะนั้นผู้ใดจะซอยกำลังทรัพย์ได้ ก็ซอยช่องทางที่พี่น้องเชื่อใจมั่นใจ หรือว่าผู้ใดซอยกำลังทรัพย์บ่ได้ หลายคนอาจจะเป็นอาสาสมัครอยู่ตอนนี้ ขอให้กำลังใจ ขอเป็นกำลังใจนะคะ ท่านที่ไปซอยก็ให้ปลอดภัย ให้ซอยเหลือผู้ที่ประสบภัยก็ให้ปลอดภัยคือกันนะคะพี่น้อง เพราะว่าหลายคนบอกว่าผู้ไปซอยกลายเป็นผู้ประสบภัยเองจั่งซี้ก็มีจั่งซี้เนาะ เพราะฉะนั้นผู้ที่จะเข้าให้ความซอยเหลือต่างๆ บ่ว่าจะด้านใดก็แล้วแต่ ก็ขอให้ทุกท่านปลอดภัยนะคะ ส่วนผู้ไปซอยก็ขอ ผู้ไปซอยก็ให้ปลอดภัย ผู้ที่กำลังรอคอยการซอยเหลืออยู่ตอนนี้ ก็ให้ได้รับความปลอดภัยคือกัน เห็นคลิปแวบเข้ามาพี่น้อง ก่อนหน้านี้มีแม่ลูกเนาะ แบบถูกซอยออกมาน่ะพี่น้อง คืออุ้มลูกอยู่ในอ้อมกอดน่ะพี่น้อง แล้วก็ต้องแบบใส่เสื้อชูชีพเนาะ แบบนอนออกมาเลยน่ะพี่น้อง ลอดออกมาน่ะ โอ้ย พี่น้องเห็นแล้วแบบมีความรู้สึกว่าเฮาอยู่ตอนนี้ คือเฮาอยู่ภาคอีสานจั่งซี้เนาะ มีความรู้สึกว่าตอนนี้หม่องเฮาอยู่เนี่ย ปลอดภัยแฮงอะนะ ปลอดภัยแฮง เฮาโชคดีแฮงจั่งซี้นะพี่น้อง ก็เลยอยากส่งกำลังใจถึงทุกท่านตอนนี้ หลายท่านที่อาจจะยังติดอยู่จั่งซี้เนาะ ยังติดค้าง ยังออกจากพื้นที่ที่แบบเสี่ยงอันตรายบ่ทันได้ ขอให้ได้รับความซอยเหลือ ขอให้ได้รับความปลอดภัยในเร็ววันเด้อค่ะเด้อ เห็นมีหลายๆ ท่านนะคะ ขอความซอยเหลือน่ะ คือเพิ่นไปพิมพ์ไว้ในข้อมูลในอินฟูต่างๆ คนดังจั่งซี้เนาะ กะหน่วยงานให้ความซอยเหลือเพิ่นก็น่าจะไปไล่เบิ่งตามนั้นนะคะพี่น้อง แต่ที่สำคัญบัดตานี้ลางเทื่อ เวลาอยู่ในสถานการณ์แบบนั้น โทรศัพท์จากที่มีแบตมันก็สิเบิดแบตเด้พี่น้อง ย้านที่สุดนี่คือย้านความซอยเหลือไปบ่ฮอดบ่ถึง ย้านความซอยเหลือไปบ่ฮอดบ่ถึงนะคะ เพราะว่าแบตก็จักมีกันส่ำใดจั่งซี้เนาะ ผู้ที่ติดค้างอยู่ตามส่วนต่างๆ ขอให้ปลอดภัยเด้อค่ะเด้อ ขอให้ปลอดภัย ขอเว้าเรื่องนี้แล้วก็ส่งกำลังใจถึงพี่น้องทางภาคใต้เนาะ เพิ่นสิฟังภาษาอีสานออกบ่ออกก็บ่ฮู้ เพิ่นจะเห็นบ่เห็นบ่ฮู้ แต่นี่คือหนึ่งกำลังใจ ขอส่งผ่านคลิปนี้ไปถึงพี่น้องทางภาคใต้ และไปถึงท่านที่กำลังเข้าให้ความซอยเหลืออยู่ตอนนี้ ให้ทุกท่านปลอดภัยนะคะ ปลอดภัยทั้งผู้ไปซอย ปลอดภัยทั้งผู้ที่ท่าความซอยเหลืออยู่นะคะ ขอบคุณค่ะพี่น้องที่ติดตาม เดี๋ยวจั่งคุยกันในคลิปต่อๆ ไปนะคะ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ